มื้อนี้สาวน้อยก็มาเลาะท่งเลาะท่าคือเก่าค่ะพี่น้องค่ะ มาเลาะเบิ่งข้าวนาเนาะ หลังจากไปยามโต่งมาค่ะพี่น้องค่ะ ก็ได้กะปูค่ะ นี่ค่ะ ได้กะปู นี่ ได้กะปูตัวใหญ่ค่ะ สามตัว หาอยู่หากินก็บ่ค่อยหมานค่ะพี่น้องค่ะ นี่ค่ะ ก็มายามโต่งแต่ละมื้อค่ะ ก็พอได้กะปูจ้า ได้กะปูผักขะแยงสาวน้อยเก็บสิเอาไปปลูกเพิ่มค่ะ แล้วก็สิเอาเมือปลูกอยู่บ้านนำค่ะ อันนี้ก็มาเบิ่งข้าวนานำค่ะ มาเบิ่งแล้ว ข้าวนาเฮาไฮ่นี่ก็กำลังสุกเหลืองค่ะพี่น้องค่ะ ใกล้สิได้เก็บเกี่ยวแล้วเนาะ แต่ข้าวนาสาวน้อยนี่ คือออกบ่พร้อมกันเนาะ ไฮ่นี่เริ่มออกหลายแล้วก็เริ่มเหลืองแล้วค่ะ เริ่มเหลืองใกล้สิได้เก็บเกี่ยวแล้ว แต่ว่ามาไฮ่นี่คือยังเขียวอยู่เนาะ อันนี้อาวเพิ่นหว่านให้เนาะ อาวเพิ่นเป็นคนหว่านให้ ไฮ่นี่ก็ออกแล้วแต่ว่ายังเขียวอยู่ นี่ ลมหนาวก็เริ่มพัดวีพัดวอยมาแล้วเด้อค่ะพี่น้องค่ะ เริ่มพัดมาเบาๆแล้วเนาะ อากาศยามมื้อเช้ากะเย็นๆค่ะ สวยๆมากะสิเริ่มมีลมเนาะ บ่ายๆสวยๆมาสิเริ่มมีลมจ้ะพี่น้องค่ะ ในแต่ละมื้อเนาะ ข้าวนาเฮาก็กำลังออกฮวง สาวน้อยพามาชมค่ะ บรรยากาศท้องทุ่งนาเด้อพี่น้องเด้อ คนบ้านนอกก็บ่ได้มีอันวิวหยังมาฝากค่ะ มีแต่วิวท่งไฮ่ท่งนานี่แหละค่ะ เอามาฝากพี่ฝากน้องเด้อ ชมบรรยากาศข้าวนานำกันเนาะพี่น้องเนาะ ใกล้ฮอดฤดูเก็บเกี่ยวแล้ว วิถีชีวิตคนบ้านนอกเนาะค่ะ แต่ละมื้อก็เลาะท่ง ก็พาเบิ่ง พาพี่พาน้องก็เบิ่งแต่วิวบ้านนอกบ้านนา วิวท่งไฮ่ท่งนา เลาะเก็บผักขะแยง ยามโต่งยามไซก็ได้แต่ปูค่ะพี่น้องค่ะ บ่หมานปลาเลยเนาะ ก็บ่เป็นหยังค่ะ ได้หยังก็กินอันนั้นแหละเนาะพี่น้องเนาะ บ่เป็นหยังค่ะ เดี๋ยวพ้อกันใหม่คลิปหน้าเด้อ คลิปนี้สาวน้อยกะบ่ได้มีหยังหลายค่ะ พาพี่พาน้องมาเบิ่งข้าวในนาค่ะ กำลังสิเป็นเกี่ยวแล้ว เดี๋ยวเฮามาเก็บเกี่ยวกันอีกรอบเนาะ ปีกายนี่เกี่ยวมือ ปีนี้อานาสิใส่รถเกี่ยวเนาะ สิเบิ่งซะก่อนเนาะว่าเฮาสิได้ข้าวสมเอารถมาเกี่ยวบ่ เพราะว่าคันเอารถมาเกี่ยวนี่เฮาก็ต้องเสียค่าเกี่ยวให้เพิ่นเด้อค่ะพี่น้องค่ะ เอาข้าวให้เพิ่นเนาะ เพิ่นก็สิคิดเป็นไร่ละเท่าใดเพิ่นก็สิว่ากันไปเนาะ เฮาก็สิเบิ่งว่าข้าวนาเฮาสิพอได้พอให้ค่ารถเกี่ยวบ่ ปุ๋ยก็ใส่ไปสองรอบเนาะพี่น้องเนาะ ก็บ่เป็นหยังค่ะ นาคันสิปะไว้มันก็สิเป็นนาเฮือนาฮ้างเนาะ ก็เฮ็ดกันไปจ้ะพี่น้องค่ะ นี่ ออนซอนค่ะ ลมหนาวพัดมาเป็นบางบาด เห็นบ่คะพี่น้องคะ กะสิบ่ได้พัดมาแฮงเนาะช่วงนี้เนาะ เริ่มต้นสู่ฤดูหนาวกะสิพัดมาเป็นบาดค่ะ อู้ บ่ายๆค่อยๆ ยามมื้อแลงค่ะ สิลมแฮงค่ะ นี่ค่ะ ออนซอนค่ะ สาวน้อยกะเห็นวิวบ้านนอกบ้านนาก็เอามาฝากพี่ฝากน้องเนาะ เผื่อคนอยู่เมืองกรุงเพิ่นคิดฮอดบ้านค่ะ ผู้เพิ่นไปเฮ็ดงานในเมืองกรุงค่ะ กะเพิ่นก็มาชมคลิปเฮา เพิ่นก็จะเห็นวิวบ้านนอกบ้านนา ผู้มักผู้บ่มักกะฝากเป็นกำลังใจให้กันไปเนาะพี่น้องเนาะ เฮ็ดคลิปไป สาวน้อยก็เป็นกำลังใจให้พี่ให้น้องหมดสู่คู่สู่คนค่ะ เดี๋ยวพ้อกันใหม่คลิปหน้าเด้อ สำหรับคลิปนี้ไปแล้ว บ๊ายบาย เดี๋ยวรอเบิ่งข้าวนาต่ออีกสักก่อนค่ะ